잠깐만 쉬었다가. 여기 놀러 왔냐? 그렇게 느려터져서 누굴 구하겠다는 건데? 지리산의 가장 큰 특징은 넓다는 거야. 그렇게 실컷 다 지워가면 구조자들 숨 넘어간다고. 죽을 것 같은데. 그리고 너 담당 손철구역 배정 받았지? 거기 가봤어? 아니요, 아직. 우리의 주 업무는 이 산을 지키는 거야. 너 담당 구역 지명들, 나무 수정, 식상 부법 달달달 외우고 있어야 돼. 서방이 진짜. 죽을래? 정말. 죽을 때 죽더라도. 물 한 잔만 마시면 안 될까요? 지금 손바위. 알았어. 지금 갈게. 여기가 손바위예요? 이거 손바닥 모양인가? 힘든데 저렇게 내려간다니까. 아니, 데이트하려면 동네 푸집이나 가든지 꼭 힘들게 여기까지 올라가자. 저라도 잡아드릴까요? 입 닥치고 따라와. 아주 해줘요, 잠깐만.